మీకు ఎంతమందికి తెలుసు మన భూమి మీద సెన్సార్లు వాడతాం, తుఫాన్లు వీటి నుంచి కాపాడుకోవటం కోసం మనం ఈ ఫోన్లోనే సెన్సార్లు అన్నీ వస్తున్నాయి. కానీ పాతకాలంలో వాళ్ళు మన పూర్వీకులు ఎట్లా వాడేవాళ్ళు, ఏట్లు ఉపయోగించేవాళ్ళు తెలుసా? మనం పెంచుకునే జంతువులే, పాములు, ముంగీసులు, కుక్కలు ఇవన్నీ ముందుగానే ప్రిడిక్ట్ చేస్తాయి ఎర్త్క్వేక్స్ని, సునామీని. ఇంకో విషయం ఏంటో తెలుసా? ఇవి కొన్ని వారాల ముందే ప్రిడిక్ట్ చేస్తాయి. మన సెన్సార్లు ఏదో 1 hour 2 hours ముందు చూస్తాయి అంతేగాని మన జంతువులు మాత్రం కొన్ని వారాల ముందే ప్రిడిక్ట్ చేస్తాయి.